ఫ్రెండ్స్, ఇప్పుడు మీరు చూస్తున్నారు విలేజ్ గల్లీ టాలెంట్. ఇలా చూడండి, మన పల్లెటూరులో పైరులో కాసిన పూలు, గడ్డి పూలు, పచ్చని పైరు, మంచి ఆహ్లాదకరమైన వాతావరణం చూస్తుంటే అబ్బా అనిపించేలా మంచి వ్యూ ఎఫెక్ట్, పైన సన్ను చూడండి ఎలా ఉందో. ఎంత ఆహ్లాదకరమైన వాతావరణం అంటే ఇలాంటి వాతావరణం చూస్తుంటే మతిపోతుంది. పక్కన పిచ్చుకలు, అడవి ప్రాంతం, ఆ సౌండ్స్ మీకు వినిపిస్తున్నాయా? చూడండి ఎలా ఉందో. తాటి చెట్లు, వ్యూ వా చాలా ఆనందంగా ఉంది. పొలాలకు పారే కాలువ చూడండి ఫ్రెండ్స్, చిన్న పైరు కాలువ, చుట్టూ గ్రీనరీనే, ఇటు చూసిన నేచర్ వాతావరణం.